హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు నేను వాషింగ్ మెషిన్ క్లీనింగ్ని మీతో షేర్ చేసుకోబోతున్నాను. సో ఇదేంటంటే చాలా దట్టిగా అయిపోయింది. సో కొన్ని టైమ్స్ మనకి క్లీన్ చేసే టైం లేనప్పుడు అది అలా ఉండిపోతుంది కదా. సో అలాంటప్పుడు ఇలా అయిపోతుంది. అండ్ అలాగే మనం యూజ్ చేస్తున్న కొద్దీ సర్ఫ్ కానీ వాటర్ వలన కానీ లోపల అనేది గారు పట్టినట్టు అయిపోతుంది. సో ఇలాంటప్పుడు మనం మామూలుగా స్క్రబ్ పెట్టి క్లీన్ చేసినా సరే అది ఏంటంటే పోదన్నమాట. సో నేను ఒక లిక్విడ్ యూజ్ చేసి ఇది క్లీన్ చేయబోతున్నాను. సో మీరు ఇక్కడ చూస్తున్నట్లయితే ఎలా ఉందనేది మీకు కనిపిస్తుంది. సో ఇదన్నమాట. ఇక్కడ నాకు వాషింగ్ మిషన్ అనేది వాటర్ వల్ల అంటే కొన్ని వాటర్స్ వల్ల ఇలా అవుతూ ఉంటాయన్నమాట మిషన్స్ అనేవి. సో ఇది ఇప్పుడు నేను ఎలా క్లీన్ చేసి చూపిస్తాను అనేది మీరు చూడండి. ఇదేంటి అంటే ఈ వైట్‌గా ఉన్నది మనం మామూలుగా ఎంత స్క్రబ్‌తో క్లీన్ చేసినా కానీ అది పోదనమాట. సో ఆ గార పట్టిన ప్లేస్‌లో నేను ఒక కెమికల్ యూజ్ చేసి లిక్విడ్ లాంటిది సో యూజ్ చేయబోతున్నాను. సో చాలా దట్టిగా అయిపోయింది. అండ్ ఈ ఫ్రంట్ డోర్స్ అవి ఉన్నాయి కదా, వాటిని మనం నార్మల్‌గా క్లీన్ చేసేసుకోవచ్చు. ఏ ఏరియా అయితే ఇలా పౌడర్ టైపు అయిపోయిందో సో అది మీకు కనిపిస్తుంది కదా, అదంతా కూడా నీట్‌గా మనం క్లీన్ చేసుకోవచ్చు. సో ఇది వచ్చేసి సెమీ ఆటోమేటిక్ అన్నమాట. అంటే ఫుల్లీ ఆటోమేటిక్ కాదు. సో దీనికి ఫస్ట్ మీరు ఒక టూత్ బ్రష్ని దగ్గర పెట్టుకోండి. అండ్ మీకు హ్యాండ్స్కి గ్లౌజెస్ ఉంటే అది కూడా వేసుకోవచ్చు. ఒకవేళ గ్లౌజ్ లేకపోతే జాగ్రత్తగా హ్యాండ్స్ పైన అది పడకుండా మీరు ఇది యూజ్ చేయండి. ఎక్కడైతే మనకి ఎక్కువగా డార్క్గా పట్టింది ఈ మురికి అనేది చూసుకొని ఆ ప్లేస్లో వేయాలన్నమాట. అది వేస్తే అది ఫస్ట్ మన దట్టు ఉన్న దగ్గర అది నురగలా వస్తుంది వేసిన వెంటనే, అంటే తినేస్తుంది అనమాట. సో ఫస్ట్ మీరు ఎక్కడైతే ఉందో అదంతా కూడా మీరు లిక్విడ్ అనేది స్ప్రే చేసుకుంటూ వచ్చేయాలి ఫస్ట్. సో వాషింగ్ మిషన్ అనేది మనకి డైలీ దీన్ని క్లీన్ చేయడానికి అయితే అవ్వదు కదా. సో మనం బాగానే ఉంది కదా అనుకుంటాం. అది వాటర్ ఆరిపోయిన తర్వాత ఆ వైట్గా అనేది వచ్చేస్తూ ఉంటుంది అనమాట. సో అది మనం చేద్దాంలే అనుకుంటూ ఉండిపోవడం వలన అది ఏంటంటే అది ఇంకా థిక్గా అయిపోతుంది. సో థిక్గా అయిపోయినా ఏం పర్వాలేదు. సో ఇలాంటి లిక్విడ్స్ యూజ్ చేయడం వల్ల అది కూడా రిమూవ్ అయిపోతుంది ఈజీగా. సో మీ మిషన్ కనుక ఇలా ఉంటే కనుక సో ఇది మీకు బాగా యూజ్ అవుతుందని నేను అనుకుంటున్నాను. అండ్ ఇక్కడ మీరు అబ్జర్వ్ చేసినట్లయితే అది అప్లై చేసిన ప్రతి చోట నురుగులా వస్తుంది, చూసారు కదా. సో అలా వస్తున్నప్పుడు ఏంటంటే అది పనిచేస్తున్నట్టు అనమాట. కొన్ని ఇలాంటి లిక్విడ్స్ ఏంటంటే నురుగు రాలేదంటే అవి ఆ ప్లేస్లో అవి పనిచేయవని మనం అనుకోవాలి. సో ఇప్పుడు టూత్ బ్రష్ తీసుకుని మొత్తం అంతా అప్లై చేసిన తర్వాత మనం ఫస్ట్ ఎక్కడి నుంచి అప్లై చేసామో అక్కడ నుండి దీన్ని క్లీన్ చేసుకుంటూ రావాలి. చూడండి మొత్తం రిమూవ్ అయిపోతుంది. ఇక్కడ టూత్ బ్రష్తో మనం రబ్ చేస్తున్నప్పుడు చూడండి మొత్తం అంతా కూడా ఈజీగా రిమూవ్ అయిపోతుంది అనమాట. మీరు పెద్దగా కూడా గట్టిగా రబ్ చేయనవసరం లేదు. సో మీకు హ్యాండ్స్ కూడా చాలా కేర్ఫుల్గా ఉండండి. ఇది టచ్ అయిందంటే స్కిన్ మీద ఇరిటేషన్ అనేది వస్తుంది. సో కాబట్టి మీరు హ్యాండ్స్ పైన పడకుండా ఇది క్లీన్ చేసుకోండి. అంటే ఒకవేళ ఫస్ట్ టైం మీరు యూజ్ చేస్తున్నట్లయితే కనుక గ్లౌజెస్ అనేవి కంపల్సరీ వేసుకోండి. సో ఇది నాకు అలవాటే కాబట్టి నేను వేసుకోలేదన్నమాట. అంటే దీని గురించి నాకు తెలుసు కాబట్టి నేను కొంచెం కేర్ఫుల్గా ఉంటాను నా మీద పడకుండా. సో మొత్తం కూడా అది ఎక్కడైతే అప్లై చేసామో అక్కడంతా మనం ఈ టూత్ బ్రష్తో రబ్ చేసేయాలి.
కొన్ని అయితే త్వరగా కూడా మరీ డార్క్గా ఉంటే అవి త్వరగా రిమూవ్ అవ్వవు అనమాట. సో అలాంటి టైంలో మీరు ఒక ఇంకా మళ్ళీ ఒకసారి స్ప్రే చేయొచ్చు. స్ప్రే చేసి ఒక 2-3 మినిట్స్ అలా వదిలేసి అప్పుడు మీరు బ్రష్‌తో రబ్ చేస్తే అది మిగిలింది కూడా వచ్చేస్తుంది. సో వెంటనే ఒకవేళ మీకు ఒకసారి అప్లై చేసిన తర్వాత అది రిమూవ్ అవ్వకపోతే కనుక సో అలా చేయండి. సో ఇది యూజ్ చేయడం వలన దీనికి డ్యామేజ్ అయితే ఏమీ కాదు. సో కాబట్టి ఇది యూజ్ చేయొచ్చు. ఎందుకంటే నేను ఎక్కువగా యూజ్ చేస్తూ ఉంటాను కాబట్టి మీకు చెప్తున్నాను. సో టూత్ బ్రష్ అయితే కొంచెం కష్టంగానే అనిపిస్తుంది. ఎందుకంటే ఇది బాగా చిన్నగా ఉంది. సో మీ దగ్గర ఏమైనా క్లీనింగ్ బ్రషెస్ కొంచెం పెద్దగా ఉంటే వాటిని కూడా యూజ్ చేసి మీరు క్లీన్ చేసుకోవచ్చు. టూత్ బ్రష్ అని ఏమీ లేదు. సో ఒకసారి ఇదంతా అయిపోయిన తర్వాత ఈ లిక్విడ్ ఎక్కడైతే అప్లై చేసామో, బ్రషింగ్ ఎక్కడైతే చేసామో సో అదంతా అయిపోయిన తర్వాత ఒకసారి మీరు ఈ విధంగా వాటర్తో క్లీన్ చేసేయండి. అంటే అది ఎక్కడైతే మనం క్లీన్ చేసామో ఆ ఏరియా అంతా కూడా వాటర్తో ఈ విధంగా క్లీన్ చేసేసుకోవాలి. కొన్ని వాటర్స్ వల్ల ఈ విధంగా మిషన్స్‌కి ఈ గార పట్టడం ఇలాంటివన్నీ జరుగుతూ ఉంటాయన్నమాట. అలాంటప్పుడు మనం క్లీనింగ్ అనేది ఖచ్చితంగా వీక్లీ వన్స్ అయినా సరే చేసుకుంటూ ఉండాలి. సో తర్వాత నేను ఏం చేస్తున్నానంటే అది లిక్విడ్ అయిపోయిన తర్వాత ఒకసారి మళ్ళీ మొత్తం అంతా మనం అప్లై చేయలేదు కాబట్టి సో మిగతాదంతా కూడా మనం డిష్ వాష్ బార్ ఉంటుంది కదా, డిష్ వాష్ బార్ పెట్టి స్క్రబ్తో మొత్తం ఇలా క్లీన్ చేసేసుకుంటే చాలా వైట్గా వచ్చేస్తుంది, మొత్తం క్లీన్ అయిపోతుంది అనమాట. సో వాషింగ్ మిషన్ కాబట్టి మనకు కొంచెం టైం పడుతుంది మొత్తం అంతా స్క్రబ్ చేయడానికి. సో టైం పట్టినా కానీ మీరు ఇది క్లీన్ చేసేటప్పుడు మీకు కొంచెం టైం కేటాయించుకునే క్లీన్ చేసుకోవాలి. మధ్య మధ్యలో చేసి వదిలేసామంటే అక్కడ ఒకలాగా ఇంకొక చోట ఒకలాగా ఉంటుందన్నమాట. సో మళ్ళీ ఎవ్రీథింగ్ ఫుల్గా మొత్తం అంతా కూడా స్క్రబ్బింగ్తో మీరు స్క్రబ్తో ఇదంతా స్క్రబ్ చేసేసుకోండి ఎక్కడైతే డార్క్ మార్క్స్ ఉన్నాయో ఇవన్నీ కూడా. సో ఈ కెమికల్ అనేది, ఈ లిక్విడ్ అనేది మీకు ఎక్కడైతే గార పట్టిందో అక్కడ మాత్రమే యూజ్ చేయండి, వాషింగ్ మిషన్ అంతా యూజ్ చేయకండి. సో ఈ విధంగా మనం స్క్రబ్ పెట్టి పైన డోర్స్ కానీ ఇవన్నీ కూడా క్లీన్ చేసేస్తే ఇవి నీట్గా మనకి రిమూవ్ అయిపోతాయి. సో నేను పైన కూడా టాప్ అంతా కూడా ఒకసారి స్క్రబ్బింగ్ చేసేసాను. సో అలా స్క్రబ్బింగ్ అయిపోయిన తర్వాత మొత్తం అంతా కూడా వాటర్తో నీట్గా క్లీన్ చేసేసుకుంటే అంతే అయిపోతుందన్నమాట. ఇక్కడ మీరు ఫస్ట్ చూసిన దానికి ఇప్పటికి ఎంత తేడా ఉందనేది మీకు కనిపిస్తుంది. సో స్క్రబ్బింగ్ చేసిన తర్వాత మళ్ళీ ఒకసారి మొత్తం నీట్గా వాటర్తో కడిగేయండి. సో చాలా క్లీన్ అయిపోయింది చాలా వరకు మ్యాక్సిమం. ఇంకా ఎక్కడైనా మళ్ళీ మీకు అంటే మనం స్క్రబ్బింగ్ చేసేటప్పుడు ఒక్కొక్క చోట రబ్ చేయకపోతే ఆ ప్లేస్ మళ్ళీ అలా ఉండిపోతుంది. సో అది మళ్ళీ ఒకసారి మీరు స్క్రబ్తో దాన్ని అప్పుడు ఒకసారి మీరు మళ్ళీ స్క్రబ్తో దాన్ని క్లీన్ చేసేస్తే సరిపోతుందన్నమాట. అండ్ చూడండి ఫైనల్ లుక్ అనేది ఇదన్నమాట. ఎంత నీట్గా ఉందో కదా, స్టార్టింగ్లో ఎంత దరిద్రంగా ఉందో ఇప్పుడు అంత నీట్గా ఉంది. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేయండి. కీప్ వాచింగ్ మై ఛానల్.